ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ސީއެންއެމްގެ މިގަޑީގެ ހަބަރު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވަން. މިގަޑީގެ ހަބަރާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު މުޙައްމަދު މުޞްޠަފާ. ފާހަގަކޮށްލެވޭ މުހިންމު ހަބަރުތަކުގެ ސުރުޚީތަކަށް ބަލާލާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް ނޫނަތޮޅުގެ ފަސް ރަށަކަށް ކުރައްވާ ދެ ދުވަހުގެ ދަތުރުފުޅެއްގަ މިއަދު ހެނދުނު ފުރާވަޑައިގެންނެވި ހަބަރު. ތިން މީހުންނާއެކު ގެއްލިގެން ހޯދަމުންދާ ދޯނީގެ ކެޕްޓަން ގުޅާފާ ދޯނި އަޑިއަށް ދަނީ ކަމަށް ބުނެ ފޯނު ކަނޑާލި ކަމަށް އެ ދޯނީގެ މައުލޫމާތު އެމްއެންޑީއެފަށް ހިއްސާކުރި މީހާ ބުނި ހަބަރުގެ އިތުރުން، އިސްލާމް ދީނާ ހިލާފު ކަންކަމާ ޣައިރު ދީނުގެ ޝިޢާރުތައް ފަތުރާ ކަމަށް ބުނެ، ރާއްޖޭގެ ކުރީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުޙައްމަދު ނަޝީދުގެ މައްސަލައެއް ފުލުހަށް ހުށަހެޅި ހަބަރުގެ ތަފްސީލަށްވެސް މިގަޑީގަ ބަލާލާނަން. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބޭންނު، ބަކުރުބޭ، ނެއްލާދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮ އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮ އޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެއް ފެނޭ. އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮންގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro, zoom up to 50x. ފެނެކޭ ތި އިސްރާފް ކުރަން. މިގޭގަ އުޅޭ އެންމެން ދެމަސް ދުވަސް ވަންދެން ތިހެން ފެން އިސްރާފް ކޮށްފިއްޔާ، މި ޕޫލް ފުރާލެވޭހާ ފެން އިސްރާފް ވާނެ. މި އަވަށުގެ އެންމެން ކޮންމެ ދުވަހަކު ތިގޮތަށް ދަތް އުނގުޅަންޏާ، ތި އިސްރާފް ކުރެވެނީ މި ކުޅީގަ ވާހާ ފެން. ޓަން ޓަން ޓާ. ފެނާ މެދު ވިސްނަމާ، އިސްރާފް ނުކުރަމާ. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު. އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލަ 1650. ބޯޓު ޔާޑު ހިދުމަތަށް 1650. ދެ އިންޖީނެއް ގަންނަންތަ؟ 1650. އެންމެނަށް އެއް ނަންބަރެއް. 1650. އެމްޓީސީސީ. ހަބަރު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް ނޫނަތޮޅުގެ ފަސް ރަށަކަށް ކުރައްވާ ދެ ދުވަހުގެ ދަތުރުފުޅެއްގަ މިއަދު ހެނދުނު ފުރާވަޑައިގެންފި. ރައީސްގެ މި ދަތުރުފުޅުގަ އެމަނިކުފާނު ދަތުރުފުޅު ކުރައްވަން ހަމަޖެހިފައި ވަނީ ނޫނު މާފަރަށާ، ލަންދޫއަށާ، މަނަދޫގެ އިތުރުން މަގޫދޫ އަދި ހޮޅުދޫއަށް. މި ދަތުރުފުޅުގެ ތެރެއިން ނޫނަތޮޅު ކައުންސިލާ، ވަކިވަކި ރަށްރަށުގެ ކައުންސިލްތަކާ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ، ބައެއް ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ވަނީ ހަމަޖެހިފަ. އަދި އެމަނިކުފާނު ދަތުރުކުރައްވާ ރަށްރަށުގެ ބައެއް މުއައްސަސާތަކަށް ޒިޔާރަތް ކުރައްވާ، އެތަންތަނުގެ ހާލަތު ބައްލަވާލެއްވުމަށް ހަމަޖެހިފައިވޭ. އޭގެ އިތުރުން ދެ ދުވަހުގެ މި ދަތުރުފުޅުގަ ރައީސް ވަނީ ލަންދޫ މިސްކިތާ ބަނދަރު ހުޅުވާދެއްވުމަށާ، މަގޫދޫގަ އަލަށް އިމާރާތްކޮށްފައިވާ އިންޖީނުގެ ހުޅުވާދެއްވުމަށާ، ހޮޅުދޫ ފުޓުބޯޅަ ދަނޑު ރަސްމީކޮށް ހުޅުވާދެއްވުމަށް ހަމަޖެހިފަ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގަ މިނިސްޓަރުންނާ ސަރުކާރުގެ ބައެއް އިސްވެރިން ބައިވެރިވެވަޑައިގަންނަވާ. ރައީސްގެ މިދިޔަ، މާފުކުރައްވާ، ރައީސްގެ މިދިޔަ އަހަރުގެ އެންމެ ފަހު ދަތުރުފުޅަކީ މާފުއްޓަށް ކުރެއްވި ދަތުރުފުޅު. އެރަށަށް ވަޑައިގެންނެވީ 10.8 މިލިއަން ރުފިޔާއަށް ތަރައްގީކުރި ޕިކްނިކް އައިލެންޑާ އެރަށުގެ ހިއްކި ބިން ކައުންސިލާ ހަވާލު ކުރެއްވުމަށްޓަކާ. އެއީ މިދިޔަ ޑިސެމްބަރު މަހުގެ 28 ވަނަ ދުވަހު. ނޫނަތޮޅަށް ރައީސް މިކުރައްވާ ދަތުރުފުޅަކީ މިއަހަރު އަތޮޅުތެރެއަށް ކުރައްވާ ފުރަތަމަ ދަތުރުފުޅު. ތިން މީހުންނާއެކު ގެއްލިގެން ހޯދަމުންދާ ދޯނީގެ ކެޕްޓަން ގުޅާފާ ދޯނި އަޑިއަށް ދަނީ ކަމަށް ބުނެ ފޯނު ކަނޑާލި ކަމަށް އެ ދޯނީގެ މައުލޫމާތު އެމްއެންޑީއެފަށް ހިއްސާކުރި ފ. ފީއަލީ އަލީ ރަޝީދު ބުނެފި. ގެއްލިގެން ހޯދަމުންދަނީ ދާލު މީދޫ އަލަމާ 5 ނަމަކަށް ކިޔާ ދޯންޏެއް. މި ދޯނީގަ ދަތުރުކުރަމުން ދިޔައީ ދިވެހި ފިރިހެނަކާ ދެ ބިދޭސީން. ދޯނީގެ ކެޕްޓަން އާދަމް ޝަފީގުގެ ރައްޓެއްސެއް ކަމަށްވާ އަލީ ރަޝީދު ބުނީ، ދޯނި އަޑިއަށްދާ ކަމަށް އޭނާ ގުޅާފާ ބުނެފާވަނީ ރޭ 9:58 އެހާކަން ހާއިރު ކަމަށް. ވާވު ފުއްސަރު ކައިރިން މި ދޯނި އަޑިއަށްދާ ކަމުގެ މައުލޫމާތު ލިބިގެން އެމްއެންޑީއެފްގެ ކޯސްޓް ގާޑުން ހަރަކާތްތެރިވާން ފަށާފާވާ ކަމަށް އެމްއެންޑީއެފުން ބުނޭ. މި ހާދިސާގެ މައުލޫމާތު އެމްއެންޑީއެފްގެ ކޯސްޓް ގާޑަށް ލިބިފާވަނީ މާފުކުރައްވާ. މި ހާދިސާގެ މައުލޫމާތު އެމްއެންޑީއެފްގެ ކޯސްޓް ގާޑަށް ލިބިފާވަނީ ރޭ 23:22 ހާއިރު. މި ދޯނި ދަތުރުކުރަމުން އައީ ފާފު ފީއަލި ކާރިން ފުރާގެން މާލެއަށް. ފުއްސަރުގެ ހުޅަނގުން ދެކުނު 4 ވަރަކަށް ނޯޓިކަލް މޭލު ބޭރުން ދިޔަވެ އަޑިއަށް ދާކަމުގެ މައުލޫމާތު ލިބިފާވާ ކަމަށް އެމްއެންޑީއެފުން ބުނޭ. މި މައްސަލާގަ އެމްއެންޑީއެފުން ބުނީ، ރޭ 23:22ގަ އަލީ ރަޝީދު ނަމަކަށް ކިޔާ ބޭފުޅަކު ގުޅާފާ ދޯންޏެއް ވާވު ފުއްސަރު ކާރިން އަޑިއަށް ދާކަމުގެ މައުލޫމާތު ހިއްސާކުރުމާ ގުޅިގެން އެމްއެންޑީއެފްގެ ކޯސްޓް ގާޑުން ވަގުތުން ހަރަކާތްތެރިވަމުން ދާ ކަމަށާ، ނަމަވެސް އަދިވެސް ދޯނި ފެނިފާ ނުވާ ކަމަށް. އަލީ ރަޝީދު ބުނި ގޮތުގަ އެ ދޯނި އައީ ފީއަލި ކާރިން ފާނަ މަސްވެރިކަމުގަ އުޅޭ ދޯނި ފަހަރުން ފާނަ ގަނެގެން މާލެ އައުމަށް ދަތުރު ކުރަމުން. އިސްލާމް ދީނާ ހިލާފް ކަންކަމާ ޣައިރު ދީނުގެ ޝިއާރުތައް ފަތުރާ ކަމަށް ބުނެ، ރާއްޖޭގެ ކުރީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މުހައްމަދު ނަޝީދުގެ މައްސަލައެއް ފުލުހަށް ހުށައަޅާފި. މި މައްސަލަ ފުލުހުންގެ އިދާރާއިން ހުށައަޅާފަވަނީ، ގިނަ ދީނީ އިލްމުވެރިން އެކުވެގެން އުފައްދާފައިވާ ރައްޔިތުންގެ އިއްތިހާދުން. މާފުކުރައްވާ، ރައްޔިތުންގެ އިއްތިހާދުން ފުލުހުންނަށް ފޮނުވި ސިޓީގަ ބުނެފައިވަނީ، ރާއްޖޭގެ ދީނީ އެއްބައިވަންތަކަން ހިމާޔަތްކުރުމުގެ ގާނޫނާ ހިލާފް ކަންކަން ރައީސް ނަޝީދު ތަކުރާރުކޮށް ކުރައްވަމުން ގެންދަވާ ކަމަށް. އެގޮތުން 2021 ވަނަ އަހަރުގެ ޖަނަވަރީ މަހުގެ 17 ވަނަ ދުވަހުވެސް ރައީސް ނަޝީދު ދީނީ އެއްބައިވަންތަކަން ގެއްލޭ ފަދަ ވާހަކަފުޅު ދައްކާފައިވާ މައްސަލަ ފުލުހަށް ހުށައެޅުއްވި ކަމަށާ، އެހެން ނަމަވެސް އެކަން ބަލާ އެކަމަށް ޖަވާބުދާރީ ކުރުވާފަ ނުވާކަން ސިޓީގަ ފާހަގަކޮށްފަވޭ. އެފަހަރު ރައްޔިތުންގެ އިއްތިހާދުން ހުށައެޅީ ކްރިސްމަސް އައުމާ ގުޅިގެން އެދުވަހުގެ ތަހުނިޔާ ރައީސް ނަޝީދު ޓްވިޓާގަ އާއްމުކޮށް ފެންނަން ހުންނަހެން ހިއްސާކުރި މައްސަލަ. އަނެއްކާވެސް ރައީސް ނަޝީދުގެ މައްސަލަ ފުލުހަށް އިއްތިހާދުން ހުށައެޅީ، ކްރިސްޓިއަނުން ފާހަގަކުރާ ކްރިސްމަސް ދުވަހުގެ ތަހުނިޔާ އަނެއްކާވެސް ރައީސް ނަޝީދުގެ ޓްވިޓާ މެދުވެރިކޮށް އެކި ފަރާތްތަކަށް އަރިސް ކުރުމުން. އަދި މިއީ ރާއްޖޭގެ ދީނީ އެއްބައިވަންތަކަން ހިމާޔަތްކުރުމުގެ ގާނޫނާ ހިލާފް ކަމެއް ކަމަށާ، މި މައްސަލަ ބަލާ އެކަމުގަ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށް ރައްޔިތުންގެ އިއްތިހާދުން ފޮނުވި ސިޓީގަ ވަނީ ބުނެފަ. މިކަމާ ގުޅިގެން ފުލުހުންގެ އިދާރާއިން ބުނީ، ރައްޔިތުންގެ އިއްތިހާދުން ފޮނުވާފައިވާ ސިޓީއެއް ލިބިފައިވާ ކަމަށާ، އެކަމުގަ ފުލުހުން ބަލަންޖެހޭ ކަމެއް ހުރިނަމަ އެކަން ބަލާނެ ކަމަށް. ރައީސް ނަޝީދަކީ އިސްލާމް ދީނާ ހިލާފް ވާހަކަ ދައްކަވާ ބޭފުޅެއް ކަމަށް ބައެއް ފަރާތްތަކުން ބުނަމުން އައި ނަމަވެސް، އެމަނިކުފާނު ގެންދަވަނީ ތަކުރާރުކޮށް އެ ތުހުމަތުތަކަށް އިންކާރު ކުރައްވަމުން. މިހާރު ހާލިފް އިހަވަންދޫއަށް ގެންގޮސްފައިވާ ޓާފް އިހަވަންދޫ ދަނޑުގަ ނާޅާނެ ކަމަށް އެރަށު ޒުވާނުން ބުނެފި. އެރަށު ކައުންސިލުން ބުނީ، އެރަށުގަ އެއްވެސް ރައްކާތެރިކަމެއް ނެތި ހިޔާނުކޮށް ޓާފް ބަހައްޓާފަ ހުންނަތާ އަހަރެއްހާ ދުވަސް ވެއްޖެ ކަމަށާ، އޭގެ ސަބަބުން އެ ހަލާކުވުން ދެން އަވަސްވާނެ ކަމަށް. ކައުންސިލުން ބުނީ، އެހާ ދުވަހު އެތަކެތި ބޭރުގަ ހުރުމުގެ ސަބަބުން މިހާރު އެ ޓާފް އަޅަން ޒުވާނުން ބޭނުން ނުވާ ކަމަށް. އިހަވަންދޫގަ މިހާރުވެސް ދެ ދަނޑު އޮވޭ. އެއީ ޣާޒީ ދަނޑާ ހުރަވީ ދަނޑު. އޭގެ ތެރެއިން ރަނގަޅު ފެންވަރަކަށް މިހާރު ހަދަމުންދަނީ ޣާޒީ ދަނޑު. އަނެއް ދަނޑަކީ ވެލި ދަނޑެއް. ކައުންސިލުން ބުނީ މި މައްސަލާގަ މިނިސްޓްރީގެ އިސް ބޭފުޅުންނާ ވާހަކަ ދެއްކުމުގެ އިތުރުން ލިޔުމުން ވެސް ހުންނާނީ މުއާމަލާތް ކޮށްފަ ކަމަށް. އެހެންނަމަވެސް މިނިސްޓްރީގެ ވަކި ޖަވާބެއް އަދި ނުލިބޭ ކަމަށް ކައުންސިލުން ބުނޭ. ސޯޅަ ފުޓްބޯޅަ ކްލަބް އޮންނަ އެ ރަށުގަ މިހާރުވެސް އިހަވަން ކަޕްގެ ނަމުގަ ފޯރިގަދަ ފުޓްބޯޅަ މުބާރާތެއް ކުރިއަށް އެބަދޭ. އެރަށު ހުރަވީ ދަނޑުގަ ކުރިއަށްދާ އެ މުބާރާތުގަ ހާދާލް ކުޅުދުއްފުށީގެ ޓީމެއް ވެސް ހިމެނޭހެން ހާލިފް އަދި ހާދާލްގެ ޓީމްތައް ބައިވެރިވޭ. އޭގެ އިތުރުން މައިކަޕްގެ ނަމުގަ ވެސް އެރަށުގަ ކޮންމެ އަހަރަކު ފުޓްބޯޅަ މުބާރާތެއް ބާއްވާތާ 14 އަހަރު ވެފައިވާ ކަމަށް ވެސް ކައުންސިލުން ބުނޭ. މާލޭގަ ތަރައްގީކޮށްފައިވާ 211 ޕާކިން ސްލޮޓަށް އެދި ހުޅުވާލާފައިވާ އިއުލާންތައް މާލޭ ސިޓީ ކައުންސިލުން ބާތިލްކޮށްފި. މިކަމާ ގުޅިގެން މާލޭ ސިޓީ ކައުންސިލުން ބުނީ، މާލޭގަ ތަރައްގީކޮށްފައިވާ 211 ޕާކިން ސްލޮޓަށް ކުރިމަތިލާފައިވާ ފަރާތްތަކުގެ މެދުގަ 2022 ވަނަ އަހަރުގެ ޖަނަވަރީ މަހުގެ 5 ވަނަ ދުވަހު ބޭއްވުމަށް ހަމަޖެހިފައިވާ ގުރުނެގުން ބާތިލްކޮށްފައިވާ ކަމަށް. މިގޮތަށް އެ ކައުންސިލުން ނިންމީ ޕާކިން ސްލޮޓްތަކަށް ކުރިމަތިލާފާވާ ފަރާތްތަކުން ހުށަހަޅާފާވާ ލިޔެކިޔުންތަކުގަ އިދާރީ ގޮތުން އޮޅުންތަކެއް އަރާފާވާކަން ފާހަގަކޮށް، ޕާކިން ސްލޮޓްތައް ދޫކުރުމުގެ މަސައްކަތް އަލުން އިއުލާން ކޮށްގެން ކުރިއަށް ގެންދިޔުމަށް އެންޓި ކޮރަޕްޝަން ކޮމިޝަންއިން ސިޓީ ކައުންސިލަށް އަންގާފާވާތީ ކަމަށް ވެސް ކައުންސިލުން ވަނީ ބުނެފަ. އެހެންކަމުން ޕާކިން ސްލޮޓަށް ކުރިމަތިލުމަށް ކޮށްފާވާ އިއުލާންތައް ބާތިލްކޮށް، އަލުން ޕާކިން ސްލޮޓްތަކަށް އެދި ހުށައެޅުމުގެ ފުރުސަތު ހުޅުވާލުމަށް ހަމަޖެހިފާވާ ކަމަށާ، އެޕްލިކޭޝަން ހުށައެޅުމުގެ ފުރުސަތު ހުޅުވާލާ ތާރީހު ފަހުން އިއުލާން ކުރާނެ ކަމަށް ކައުންސިލުން ވަނީ ބުނެފަ. މާލޭން 211 ޕާކިން ސްލޮޓަށް ކުރިމަތިލާން މިދިޔަ ޖުލައި މަހު ހުޅުވާލި ފުރުސަތުގަ 969 މީހަކު ފޯމް ހުށައެޅި. އެހެންނަމަވެސް، ޕާކިން ސްލޮޓްތައް ދިނުމުގަ މައްސަލަތަކެއް ފާހަގަވެފާވާ ކަމަށް ބުނެ، އާއްމު ފަރާތްތަކުން ވަނީ އޭސީސީއަށް މައްސަލަ ހުށަހަޅާފަ. އޭސީސީއަށް މައްސަލަ ހުށައެޅީ، ޕާކިން ސްލޮޓްތަކުގެ ގުރުއަތު ނެގުމުގެ ކަންކަން ކުރިއަށް ގެންދިޔައީ ބައެއް ފަރާތްތަކަށް ފުރުސަތު ހަނިކޮށްފާވާ ކަމަށް ބުނެ. އަދި ބައެއް ފަރާތްތަކަށް ސްލިޕް ނަންބަރު ނުލިބޭ ކަމަށާ، އަދި ދޫކުރި ސްލިޕްގަ ފޯމު ނަންބަރު ފަދަ މައުލޫމާތު ނެތްކަމަށް ބުނެ. ކުރިއަށް ހުރި ފާހަގަކޮށްލެވޭ ހަބަރުތަކާއެކު ބައްދަލުކޮށްލާނީ އިޝްތިހާރުގެ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދު ބަގާ. ހޫދުބެއެއްނޫ، ބަކުރުބެ، ނެއްލާދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮށް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނި ކޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެއް ފެނޭ. އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮން ގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro, zoom up to 50x. ފެނަކައޭ ތި އިސްރާފް ކުރަން. މިގޭގަ އުޅޭ އެންމެން ދެމަސް ދުވަސް ވަންދެން ތިހެން ފެން އިސްރާފް ކޮށްފިއްޔާ، މި ޕޫލް ފުރާލެވޭހާ ފެން އިސްރާފް ވާނެ. މި އަވަށުގެ އެންމެން ކޮންމެ ދުވަހަކު ތިގޮތަށް ދަތް އުނގުޅަންޏާ ތި އިސްރާފް ކުރެވެނީ މި ކުޅީގަ ވާހާ ފެން. ޓަން ޓަން ޓާ. ފެނާ މެދު ވިސްނަމާ، އިސްރާފް ނުކުރަމާ. ވަކިވަކި ނުވާނެ މިހާރު. ހުރިހާ ކަމެއް އެއް ނަންބަރަކުން. ހިދުމަތް ލިބޭނެ މިހާރު އެމްޓީސީސީގެ ހޮޓްލައިނުން. ދަތުރުފަތުރު ތާވަލާ 1650. ބޯޓު ޔާޑު ހިދުމަތަށް 1650. އެ އިންޖީނެއް ގަންނަންތަ؟ 1650. އެންމެނަށް އެއް ނަންބަރެއް. 1650. އެމްޓީސީސީ. ހަބަރު ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް އަދިވެސް އެއްފަހަރު މަރުހަބާ ދަންނަވަން. ރާއްޖެއާ ބޭރުގެ ގައުމުތަކާ ގުޅުން ކުޑަކަމަށް ވިދާޅުވެ، ރައީސް އަބްދުއްލާ ޔާމީންގެ ވަރުގަދަ ބަހުގެ ހަމަލާތަކެއް ސަރުކާރަށް ދެއްވައިފި. ޗެނަލް 13އިން ގެނެސްދިން ޕްރޮގްރާމެއްގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސް ޔާމީން ވިދާޅުވީ، އަދުގެ ސަރުކާރާ ދުނިޔޭގެ އެހެން ގައުމުތަކާ މެދު އޮންނަ ގުޅުން މިހާރު ވަރަށް ބޮޑަށް ހީނަރުވެފައިވާ ކަމަށާ، ގުޅުން ރަނގަޅުނަމަ ރާއްޖޭން ތަރައްގީގެ މަންޒަރުތައް ފެންނާނެ ކަމަށް. އަދި އެމަނިކުފާނުގެ ވެރިކަމުގަ ދިވެހިންގެ ތަރައްގީއަށް ކުރަންޖެހުނު ކޮންމެ ކަމެއް ކުރުމަށް ފަސްނުޖެހި މަސައްކަތް ކުރެއްވި ކަމަށާ، ބޭރު ދުނިޔެއާ ބާއްވަންޖެހޭ ގުޅުންތައް ވަރުގަދައަށް ބޭއްވި ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. މީގެ އިތުރުން އެމަނިކުފާނު ވިދާޅުވީ، ގައުމުތަކާ ގުޅުން ބޭއްވީ ދިވެހިންނަށް މަންފާވާވަރަށް ބަލައިގެން ކަމަށާ، ދިވެހިންގެ ތަރައްގީއަށް މުހިއްމު ގައުމުތަކާއެކު ވަރުގަދަ ގުޅުންތަކެއް ބޭއްވި ކަމަށް. ރައީސް ޔާމީންގެ ވާހަކަފުޅުގަ އިތުރަށް ވިދާޅުވީ، އަދުގެ ސަރުކާރުން ޔޫރަޕްގެ ގައުމުތަކާ ގުޅުން ވަރުގަދަ ނަމަ، އެހީ ހޯދައިގެން ބިޔަ މަޝްރޫއުތަކާ ބްރިޖް ފަދަ ތަންތަން އެޅެން ޖެހޭނެ ކަމަށް. އެހެން ނަމަވެސް، އެކަން ނުކުރެވެނީ އަދުގެ ސަރުކާރުގެ ހާރިޖީ ގުޅުންތައް ވަރުގަދަ ނުވުމުން ކަމަށް ވެސް ވިދާޅުވި. ރައީސް ޔާމީންގެ ވެރިކަމުގައި އެމަނިކުފާނު ވަނީ ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް ހިންގަވާފަ. އެގޮތުން އެމަނިކުފާނު އެންމެ ވަރުގަދަ ގުޅުމެއް ބޭއްވީ ޗައިނާ ސަރުކާރާއެކު. ހަބަރު ކުރުކޮށްލުމަށްފަހު މިހާ ހިސާބުން މިގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ނޫނަތޮޅަށް ކުރައްވާ ދަތުރުފުޅު. ހުންނާށޭ އުއްމަތް ނަޞްރުވެރި ކުރުވަން، މި ގުލްޝަންގާ ތިބާ ފަރިވާށޭ ބިންތައް މާމަލުން ފުރުވަން. މަލެއް ނޫންތޯ ތިއީ ކަރުގަނޑުގެ ސާފު ޢަބީރު ފަތުރާދޭ، ހަނދެއް ނޫންތޯ ތިއީ ނޫ އުޑު ޝުޢާޢުން ރީތިކޮށްދޭ. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހީމް މުޙައްމަދު ޞާލިޙު. Minister of National Planning, Housing and Infrastructure މުޙައްމަދު އަސްލަމް، ދައުލަތުގެ ވަޒީރުން، އެމްޓީސީސީގެ ސީއީއޯ، ކުންފުނިތަކުގެ ވެރިން، މަނަދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން، ވަޑައިގެން ދެއްވި އެންމެހާ ޢިއްޒަތްތެރިން، ލަންދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ޖަލްސާ ފައްޓަވާ ދެއްވީ ލަންދޫ ސްކޫލް ގްރޭޑް 9ގެ ދަރިވަރު މަރިޔަމް ރައުހާ. އެމްސީގެ ހައިސިއްޔަތުން މި ޖަލްސާ ހުށަހަޅަމުން ގެންދާނީ އަޅުގަނޑު ސަލީމް ހުސެން. އާދެ، މިއަދަކީ ލަންދޫގެ ތާރީޚުގަ ރަން އަކުރުން ފަވާލެވޭނެ ވަރަށް އުފާވެރި ދުވަހެއް. މިއަދަކީ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހީމް މުޙައްމަދު ޞާލިޙު ލަންދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ވެވަޑައިގެންނެވި ރިޔާސީ ވައުދުފުޅުތައް ރަނުން ރަނަށް ފުއްދަވައިދެއްވި ފަޚުރުވެރި ދުވަސް. މިއަދަކީ އަދުގެ ސަރުކާރުން ލަންދުއަށް ކޮށްދެއްވާފައިވާ އަގު ނުކުރެވޭ ފަދަ އަގުހުރި ގިނަގުނަ ޚިދުމަތްތަކުގެ އަގު ވަޒަންކުރާނެ ދުވަސް. އެހެންކަމުން، ލަންދޫ ރައްޔިތުންގެ ހިތްތަކުގަ މިއަދު އުތުރި އަރަމުންދާ އުފާވެރިކަމުގެ އިޙްސާސްތައް ބަންޑުން ކޮށްލަދެއްވާ، ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ އެމަނިކުފާނުގެ އަރިހުގަ ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދެންނެވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ލަންދޫ ކައުންސިލްގެ ހިންގުންތެރި ރައީސް އަލްފާޟިލް ޢަބްދުލްޢަޒީޒް މުޙައްމަދުގެ އަރިހުން. އަލްފާޟިލް ޢަބްދުލްޢަޒީޒް މުޙައްމަދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތަށް ގައުކުރެވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭފާނުގެ އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އޮނަރަބަލް އިބްރާހީމް މުޙައްމަދު ޞާލިޙް، މިނިސްޓްރީ އޮފް ހައުސިން މުޙައްމަދު އަސްލަމް، އަދި އެމްޓީސީސީގެ ސީއީއޯ އާދަމް އާޒިމް، އަޅުގަނޑުމެންގެ އެންމެހާ ތަކުލީފްތައް ސަރުކާރު ތެރެއިން ފިއްލަވާދެއްވުމަށް ގިނަގުނަ ބުރަ މަސައްކަތް ކުރައްވާ އަޅުގަނޑުމެންގެ އެމްޕީ ބަގޭ ހާރޫން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިއަދަކީ ލަންދޫގެ ތާރީހު ނޫނީ ލަންދޫގެ ކުރިމަގު ބައްޓަން ކޮށްދެއްވި ރައީސް އިބްރާހީމް މުޙައްމަދު ޞާލިޙު ލަންދުއަށް ވަޑައިގެން ލަންދޫގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ، އަދި އެމަނިކުފާނު ވެވަޑައިގެންނެވި ވައުދު ރަނުން